నమస్తే అంకుల్. ఏంటి పప్పన్నం పెడుతున్నారంట? పప్పన్నం లేకుండా పర్లేదు, సద్దన్నమైన అడ్జస్ట్ అయిపోతాం. ఆంటీ ఏమంటే అంతా మీరే చూసుకుంటా? మేము లేమా ఆంటీ? పెళ్లి మండపం, డీజే, భోజనాలు నేను చూసుకుంటా. 30% డిస్కౌంట్. పెళ్లిలో ఏం లేకపోయినా పర్లేదు, డీజే మాత్రం పక్కా ఉండాలి. ఆకులో ఊరికాయతో కలుపుకొని 15 ఐటమ్స్ ఉంటాయి. మీకు ఓకేనా? ఉండు బా, పెద్దలు మాట్లాడుకుంటారు కదా, మధ్యలో నువ్వేంటి? ఆంటీ పెళ్లిలో పంతులు లేకపోయినా పర్లేదు, నాగిన డాన్స్ మాత్రం పక్కా ఉండాలి, లేకపోతే మా వాళ్ళు ఒప్పుకోరు. అరే బా, మీతో కొంచెం పర్సనల్గా మాట్లాడాలి. చూసారా మీతో కూడా చెప్పుకోలేని విషయం నాతో చెప్పుకుంటారంటే మా బాండింగ్ అలాంటిది. పద బావ ముందడిగేద్దాం. ఇప్పుడు ఓకే కదా? ఓకే. ఏం జరిగింది? అంతా సవ్యంగా జరిగింది అంకుల్. మా వాళ్ళతో డిస్కస్ చేసిన తర్వాత నాకు అర్థమైన విషయం ఏంటంటే వాళ్ళిద్దరు ఫ్రెండ్సే.